ပရိသတ်များအားလုံးမင်္ဂလာပါရှင်။ Oprah Hunter ချန်နယ်ရပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရရှင်။ Dorin Salan ကောင်းမြောက်တင်ဆက်နေတဲ့ကျွန်မချန်နယ်ကနေအခုတင်ဆက်ပေးသွားချင်တာကတော့စာရေးစရာတင်မိုးငိမ့်ရေးသားထားတဲ့တေပြေးရှင်ပြေးမုတ်ဆိုးဘဝများဆိုတဲ့ဝတ္ထုတို့ကိုတင်ဆက်ပေးချင်ပါရရှင်။ကျွန်ုပ်သာရောမပေရှင်ဧကရေဖြစ်ခဲ့တဲ့ဆိုရင်တော့အကျဉ်းသားတွေရောတော့အရီနာကွင်းမှာရှင်သစ်တွေနဲ့တပ်ပုတ်ခိုင်းမှာမဟုတ်ပါဘူး။ကျွေးရိုင်းနေတဲ့တာလွတ်ပေးမှာဖြစ်ပါတယ်။ကျွေးရကျင်သိကိုမတိုက်နိုင်။အဲ့လိုမတိုက်နိုင်တဲ့အကြောင်းကသူတို့တွေကသေစေနိုင်တဲ့တခြားထက်မြက်တဲ့လက်နက်ပါနေတာပါပဲ။ဒီလက်နက်ကတော့ရှစ်လက်မအရှိနဲ့ဖြန့်ကားကွေးတက်နေတဲ့သူတို့ရဲ့ဥကြုံ။ကျွေးရိုင်းနဲ့လူတပ်ပုတ်ပွဲဆိုတာအင်မတန်ကြည့်ကောင်းပါတယ်။ကြီးမားလာတဲ့သူတို့ရဲ့ကိုယ်လေးချိန်နဲ့အခွင့်ခံရလူဆိုတာသက်သာစရာမရှိပါဘူး။လေတွေကိုမြောက်တက်မယ်အောက်ကိုပြန်ကြအရိုးတွေကတဖြောင်ဖြောင်တကြွကြွတကယ်ကိုရက်ဆက်တယ်မြင်ကွင်းကျွန်တော်တို့ကတော့တချို့ရက်ဆက်တဲ့တရိတ်ဆန်ကဲတို့ကျွေးရိုင်းဆိုတာလေမဟာအန်တရဲ့တတဝါတကောင်ပဲဖြစ်ပါတယ်အော်စတြေးလျမြောက်ပိုင်းဒေသ Face Forest မြစ်ကြီးနဲ့အရှိဘတ်ရူပါမြစ်တို့အကြားမှာတော့ကြီးမားတဲ့စကြက်ကြီးမှာတန်းချီတဲ့ကျွေးရိုင်းနေအုံအုံကြွကြွတကယ်ကိုမဟာမုတ်ဆိုးကြော်ရတာအရင်စွန့်ပြီးတော့တက်ကြစမြင်ဒေတာခဏရတော့မစွန့်စားရင်1824ခုနှစ်ကဒန်တက်စ်ခန်တက်ကိုစတင်ပြီးတော့ဖွဲ့စည်းခဲ့တဲ့ဗြိတိရှာစစ်တပ်တချို့သာစွန့်စားဖို့တစ်ကြိမ်တစ်ကြိမ်ကြိုးစားခဲ့ပူပါတယ်ဒေတာခန်တက်မဟာမဟုတ်ဒါဝင်မြောက်ပိုင်းမဲဗီကျွန်းသားတက်သားတွေဖြစ်ပါတယ်ခေါက်ကိုက်ချင်စရာကောင်းလောက်လို့မြက်ခင်းစစ်တပ်တွေပြက်ပြဲရှာတာကတော့အထူးစိုးစရာမရှိပါဘူးရေရဲရေကန်နေမြင့်နောက်ကုန်ကြတယ်ဒါကြောင့်မလို့နွားတတဝါတွေကကျွရည်နဲ့အရောတဝဲမရှိတာသဘာဝကျပါတယ်။ကျွဲနဲ့တူမချနာတော်တတဝါကတော့တားပိုက်ကောင်ပါ။ဒီတတဝါတွေကတော့ဩစတေးလျတိုက်ရဲ့နေရာအနက်မှာမိုးပြန်လို့နေတယ်။နိုင်ငံရဲ့အပြည့်အစုံသူတတဝါတွေရဲ့ဘဝကိုရှောင်မန်းမသိရောင်းနေရလို့ပြောပါမယ်။ဒါပေမဲ့ဒါဝန်အရှိအနောက်တောင်ပိုင်းမိုင်400ထက်အကျော်ကိုတော့သဘာဝတောဖြစ်တားစီထားတာမို့နိုင်ကအနတ်တီရောက်ပါတယ်စားတဲ့စကားကလည်းတသက်ချိတ်ကားမှုတသက်ပါပဲကျွဲတွေကိုပြစ်ခတ်ရခြင်းကတေမင်းနဲ့ထွေခင်းရခြင်းလို့ပြောကြတယ်ဒါဆိုရင်ကျွဲခတ်လို့တရားတဲ့လူသားကိုတိတ်မတွေ့ရတာဒါကလည်းအံ့ဩစရာပါပဲဘစ်ဂျနိုင်းဆန်နီစမီဟန်အလန်ဝိုက်ဟာရိုနောက်ဂျယ်ရီရန်တဲကလာရီပယ်ရီစီစင်ကွန်မဲဂျိုးနယ်ဘီပယ်ရီတို့တွေကရာသီဥတုအကူပြောင်းတလျှောက်လုံးမှာတော့တေမင်းနဲ့စစ်ခင်နဲ့မုတ်ဆိုးလုတ်ကိုအသက်ပုံအောထားသလိုလောက်ကင်ကြတယ်။အဲ့လိုပါပဲတေမင်းနဲ့စစ်ခင်ရတဲ့အန်တရဲ့အသက်မွေးဝမ်းကြောင်းမှုအကြောင်းမှလည်းရုံမထွက်နိုင်ကြတဲ့သူတွေဖြစ်ပါတယ်။ရှုံးညွတ်နေကြရရနေမြင်းခွာတန်တညံညံနဲ့စီးနှင်းပြီးတော့ရင်ဆိုင်တွေ့လာရမယ်။တော်ရိုင်းတတဝါရီတော့နေ့စဉ်မျော်မှန်းချက်တွေထားလို့ရှားပွေလို့မဆုံးပါဘူး။ရံဖန်ရံခါမမျော်လင့်မဲနဲ့ကျွဲရိုင်းစကြက်တီထဲမှာနေကြုံမိသွားတဲ့အရောကျွဲရိုင်းတင်နဲ့တွေ့ပြီးရင်ဆိုင်ရပြီးတဲ့မအောင်ပြစ်တယ်ပြက်မဲ့လွဲသွားလို့တော့ကျွဲကြုံစားမိပေတာမတော့ဒီနေ့မှာတော့ B+ ဆိုတဲ့သူကျွန်ုပ်နဲ့တွေ့ဆုံခဲ့ပါတယ်သူကတကယ်ကိုမှ NDA 2ပြောပါတယ်ဆိုတော့ Points 2 1မှာခြေကုပ်ယူပြီးတော့ပြစ်ခတ်တဲ့အလုပ်ကိုဆောင်ရွက်နေရပါဒီရက်ကတော့တခြား NDA မဆိုထားနဲ့ကိုဒူးတော်ကိုမယုံရတဲ့နဲ့ပဲဘီကတော့မြောက်ပိုင်းသားရဲ့ကဲတို့အတောက်ကျမ်းပြီးရောသွေးဆိုးတဲ့သူဖြစ်ပါတယ်ဒါပေမဲ့မိချောင်းစပအုံးမွေကျွဲရိုင်းတို့ကဲတို့အစိတ်အတော့အန်တီရဲ့ပြင်းပြတဲ့တတဝါရဲ့အလဲမှာဘဝကိုအလောင်းစားလှုပ်ထားတဲ့သူပါပဲသူရဲ့မိတ်ဆွေကောက်ချက်ချတာကတော့သူကဒီအန်တီရဲ့လမ်းကစားရဲ့ကြားထဲမှာအရက်တီကိုကြီးပဲဖိတောက်နေတဲ့အကြောင်းကသူ့ကိုယ်သူလောင်မြိုက်ပြီးတော့သိဖို့စူးစမ်းနေခြင်းဖြစ်တယ်လို့သိရပါတယ်။အဲ့လိုကလည်းမှန်တယ်လို့ပြောပါမယ်။တညမှာတော့ကျွန်ုပ်ကတောင်ဝန်တောင်ဘက်မိုင်150အကွာဝေးကပိုင်းချောင်းဆွေဘက်ကိုကားနဲ့မောင်းထွက်လာခဲ့ပါတယ်။အကျရတော်တော်ကိုညံ့နေပါပြီ။မျိုးလုံးတွေကလည်းတိတ်ပြီးတော့မကြည်ကျင်တော့ဘူး။ဒီချိန်မှာတော့ကျွန်ုပ်ရဲ့ကားရှိကိုတရိတ်ဆန်နေလို့တွေ့ရင်။တားပိုက်ကောင်နေပြေးလွှားနေရအောင်မင်းရောက်အောင်မှတွေ့ရတာပါ။မကြခင်မှာတော့ရှိကတရားကြုံလောက်မှာမိဘုံပွဲလုံနေကြတဲ့မြင်ကွင်းတစ်ခုလူတွေကလှုပ်လှုပ်ရွရွကျွန်ုပ်ကားကိုရှက်ပြီးတော့ခိတနာဖို့စိတ်ကူးမိတယ်အဲ့ဒီမှာတော့ကျွန်ုပ်အားကလည်းပြက်လက်နေပါပြီ
ကျွန်ုပ်ကဒီလန်းကနေအကျိန်50တခါထက်ကိုမနေဖြစ်ဘူးရေတခါထွက်တယ်ဆိုရင်အနည်းဆုံးမိုင်2000ခန့်တောင်းဝင်းနဲ့အဲလစ်စပရင်ကြောင်းတောင်းနဲ့မြောက်ဆောင်ရမြောက်ပိုင်းဒေသရဲ့ပိုင်နဲ့ဖြစ်ပါတယ်အခုမြန်တွေ့ရတဲ့သူတွေကတော့ကျွန်ုပ်နဲ့ဆုံဖို့ခဲ့တဲ့နာမဆုံခဲ့ဘူးလားတော့ကျွန်ုပ်မသိဘူးဘလို့စီးကြကြမလဲကျွန်ုပ်ကတော့စက်ကိုတက်လိုက်ပြီးရောဟေးဟာဟာနဲ့ဝမ်း
ကျွန်တော်ကိုစင်ကြာခွက်တစ်ခွက်ရှူလာပေးပါတယ်။မိဘဝယ်ကျင်းမာရာကတိတ်တော်ကြားပုံမပေါ်ဘူး။တောက်ပြီးသားအရှက်ပလင်းနေရတော့မြေကြီးပေါ်မှာပြန့်ကျင်းနေပါတယ်။ဘလောက်တောက်လိုက်ကြတယ်လဲတော့မသိဘူး။အရှက်တတကြီးစစ်နှလုံးတွေ့ပါတယ်။ကျွန်တော်ကတော့ကားပေါ်မှာပါလာတဲ့စားဝတ်ရာရဲ့ခြေကြွေတယ်။ဂျာဝယ်မှာရှိနေတဲ့ကျွန်တော်ရဲ့ရှုံးခေါင်တနေရှောင်းလာရာကဇန်နီရန်တဲပင်ဖြစ်
ตัวนั้นตัวพี่เราตัวจุ๊ลายเด็กแกก็เลยเล็กขนาดสุบาร์โร่แต่ในเวทตัวเล็กๆเช้าโย่จะเจอเสียงแบบเป็นเนี่ยตัวพี่จะเป็นเราแบบพี่เรามาแล้วพี่พูดตัวจุ๊ลายจนเราเนี่ยก็จะเชื่อกันไปโย่เจ้าจะพักกูสั่งตัวร่างอาจจะงั้นจะสั่งจะสั่งยากันเลยนั่นแหละไอ้ยองเจนเชนเลยเวลาเลยเปลี่ยนแต่โต๊ะเทมาโซย์ไอ้ยองเจนโน่ไม่เอาเนี่ยแต่ละเนี่ยไปแล้วอย่าเลี้ยงแต่เตอร์โรชี ก่อนหน้ามาตัวท้ายจะเจอเลยที่เยี่ยมสิ่งสุราเลยตีเลยเสียงนั่งสังหารกันแล้วก็รอมันยังไหนหนอแต่ในเสียงมันจะโตไปเนี่ยลากย้อนยาสูบยันเลยเลยจ้ะไปว่าสิ่งก่อนจะคุยอันนั้นมาสองสามทางไปโยสองเนี่ยสุบารุเลยเกี่ยงกันน่าจะนายว่าจะจอดที่ป้อกุมลาลานี่จะนอนเล็บจะเอ็นเลยเด้น่าจะจะเนี่ยมันน่าสวยจะนอนจอดเร็วจะเข้าเวรชาร์ร์แต่ไปเอามาไอ้พี่เนี่ยตาจุ๊ยอ่ะตัวรอ แต่那个白马差差的，不要说这样了嘛多，晚上不要改天的呀。多这个我用个怎么办？老者，而且你也咋了？这里人这样，结果人多了没得么这边，过年想怎样包来做呢嘛？给一个给点给伢子嘛呗。给个了，这样这个我们不玩的产品要别的，而我这样个么子肉皮那边要，明我亏，明个如果种个呢？ เป็นทางเลี้ยงจามาตัวเมื่อเราเนี่ยเจริญร่างเป็นตัวเลยแต่ที่เรื่องสุราคุเรียนนี่ชัดตัวเราบ่ไอ้หน้าเนี่ยเว้ยเอาเสน่ห์มีจีไม่พับไปอ๋อโลกาจีเนี่ยขนาดอัศจรรย์ตัวเลยเกี่ยงมีจีบอกมาเป็นเล็กเล็กพับไปสุราเนี่ยจวยยังอ่ะลูกคุยบุปผีน่ะละจวยยังตบปูเจ็บป่วยมาลูกเชนตัวอับใจชิมงโนไม่อาจามีที่เกลือดอะไรใช่หนัวเจริญร่างเจ้าอันน่ากามเนี่ยเนี่ยพัดดามมีบุษย์ส่วนเนาะ เกี่ยวกับเช็คการ์ดมาด้วยเสียบ่ปัจจุบันเราสมัยนี้ล้วนเรื่องอะไรบ่จอยยังจีกมูชูโรเนปีตัวอะไรบ่จ้าอย่าตัวกำลังกระจายไปเอาเก้าเชนเสียบอยู่คลุกคลุกเนี่ยเสียบไปตามเช็ดตัวเลยลูกตาเชนสั่นเรื่องตัวอะไรส่วนใหญ่ตุกุไรมาด้วยชุดแต่งอยู่เรื่อยมาจ้าเราไม่รู้ติดใจแต่ก็ตัวมันสุดแต่มาจอยยังสุดจะเก่าจีจีเพื่อเก็บไว้ด้วยจงชิดทางลูกบ่จอยยังในใจยังชั่ว เจ้าตัวเราไปอยู่ช่วยเจ็บยี่เรื่อยๆปีแล้วว่าสิ่งมันกูเนี่ยจ้ะจ้าอย่าช่วยเนี่ยโน่เนี่ยเท่ามาส่วนนี่เนี่ยเท่าจะมาพี่ตันเนี่ยรู้เอาเท่าไปดูมีมาหรอแต่ยังอยากไปสู่เราเนาะเจ็บยังไรจ้าเนี่ยไม่เหมือนเลยเว้ยจ้ะแต่ไม่จ้าอยากไปเรื่อยๆเนาะเจ้าเนี่ยไปจ้ะกูเลยเลยชาวโจ้ตุ้ยเสียที่อะไรล่ะลูซี่โอเลยอันที่อันนั้นตะกูคันสามมีลายเป็นส่วนนี่อ่ะเดี๋ยวใจไม่สบายเปลี่ยนเลยล่ะอ่ะกูเลยต
ตัวเกี้ยรายเป็นเนี่ยเสียบกูเชื่อใจเลยจ้ะตีเราจะตีกว่าการมองเบาแล้วลองจะเตะที่เอาเราไม่เป็นไหนมือโซโร่จวยยังจะการเราตีนายเราจะจังเราไม่เชื่อจะโน้ร้อเนี่ยมันมีจีบออกมาลงทุยจ้าตัวเกี้ยรายเลยจะเลยบอกแต่ไม่รู้เลยเปียวท่าไหนน่ารอจวยยังไม่จะโน้ละจะยังลุ้นเธอตัวอะไรตั้งนักกะแล้วมันมีนายเนี่ยเอาเราเตะจะโน้ตัวเนี่ย จะโน้ตัวเนี่ยเว้ยจะโก้ลงเลยบีตันนัดเดียวแล้วเอาไปเอาพันนันบุอาทุกเกียร์จะไปยุติยาจะเอาการนี้อัตตะขยันร่างการอ่ะตีสีตัวไปเอาเลี้ยมาเลื่อนเธอตายแต่เป็นจะเป็นเต็มเต็มเปียยาตัวละจะโน้ข้าอยู่ยามาแต่เป็นในใจไปเอาโจกงใจลุ้นเทนี่นายอยู่ตรงจังหวะโจไปจะโน้กูรอนายจังเปลี่ยนใจนี่รอตัวยันน่ะพูดเรื่องมาช่วยไปเลยตีอุบิโยพูดละไปอ่ะปูเดินจังเปลี่ยนไม่ได้ดูเลยแต่แม่จะโน้การอ่ะ ป้าช่วยมาไม่ช่วยบุปการีเช่าตัวนี่จะน้องกูจะเป็นในชาบิโอมีจีบออกมาจ้าตัวรอมาจะน้องมีอุตติลินี่เอาตัวจุยอ่ะจุยยังรู้เลยท่าเราจุยยับจะเนี่ยอันยูจีเหยจุยยังที่เขาจะจะน้องรักแค่เดือนสุดน้องจะน้องตีไปจะน้องเตะเตะเช่าลาบอจีบิโอจะมาอีกทีนี่มาเก้าโน้ตสวัสดีไรเดจะน้องเลจีจันนี่ตัวยังสุดเทียวจะเทลายารอรับบ่อันน่าเลยเช่าขันนี่รอดูเรื่องยุคนี้จะบิโอเป็นเลยตัวไอ จะโน้กงสันจ่ายเล่นเปลี่ยนเล่นเช่นนี้ใครไปเอามีนี่เอาลูกอันนี้ลูกขันเลยจ้าฉันอันนี้ต้องเสด็จจีบจะเท่าไรเดจะโน้กูรันจะดีเลยตัวยารอร่าไอ้เรื่องว่าจะโน้มีเย่จะโน้เย่จะโน้ยันตัวจุ้ยยันเย่ฉันโน้ใช้ไอ้สนามมาป้องกันเลยจ้าเนี่ยมีจังดามยาปอลาลัวรอป้ามาเราจุ้ยยันจะชิโรมาเข้าบุตัวเราจะส่งจียากาลานูเร่เนี่ยเราเพื่อนจีมาเราแต่สาเสียตัวยันมีจีตัว เล่าโน่นี่อาจจะยังไงอ่ะรอจะยามยามยามสว่างใจอ่ะแต่ที่เป็นเรื่องลายยาเจ็บเสียไป
เนี่ยเนี่ยเจียนเนี่ยจะไม่ต้องคิดนามข้าวมาจากเขามารอเอริเดต้ามอสูรินเนี่ยส่งไปอ่ะตัวอัตมอเตนเนี่ยไปอ่ะมีอเมียเนี่ยโจเนี่ยส่งไปอ่ะเชื่อไหมกว่าวิ่งสกันบอกข้อสังเกตเลยไอ้มาตัวเชื่อตัวน่ะพิสูจน์เนี่ยเนี่ยกูตามไปจ่ายตัวเปลี่ยนไปอ่ะนั่นแหละถ้าเราตัวสีมาเว้ยนี่สิเกล้าบ้าเปล่าโจเจสูริมยาไหลแต่เลี้ยงสูร จะยังจะเขียนเล่ากันเลยจะแก้จังพูดดูชาวจ้างยังเป็นเราที่เป็นแฟนไปอ่ะอันเดียมยาเลยสวัสดีใจนี่เลยเนี่ยประเดี๋ยวแต่ส่วนสำคัญระหว่างเราไปเลยตัวป้าเป็นโลที่เราก็สร้างเราเกล้าเลยไปเป็นอะไรที่จังเขียนสายอ๋อเจอร์รี่รันเจียเลยลุงเอ๋ไปไปยังจะจับไปอ่ะถ้าแต่มูเรียนจานี่อ่ะตัวดูจีเซ่เจ้าเนี่ยจะเสกเอาชามไม่เท่านะแต่แกจะก้าวไม่เอ๋ส่วนเองเส้นน้ำมันขนาดเลย เส้นทางเอเจนเราก็เอาเปล่าไปเปล่ากันเลยเจอร์รี่รันเจียก็รู้มาเราที่จะจับเส้นดาวจุดอ่ะตัวเย็บไว้จู่ว่ามาชีเอ้โมซุสเขาโค้งสังเกตอ่ะจะนึกว่าจะยังเสกงานติดต่อจะเก็บไว้จีเซ่ต้องเทนี่เราไม่เข้าไปอาจารย์คนนั้นเสียดีดีเนี่ยอะไรมาติงงานสันติเดียร์ย้ายสังเกตเลยเลยล่ะเลยจะมาทำไว้เนี่ยเส้นคอร์รัลเรื่อยๆเนี่ยแต่ผมไม่จู่ไล่เนี่ยสุราบาไปตุ่มเชื่อใจ เราเนี่ยเดี๋ยวมีอาจารย์จะลาเรียกเข้ามารอตัวเองตั้งเอเชียเราเลยแต่ในตาบ่โดนตาทุ่นเสียพันธุ์ดีตาจะยังรักกูเสียจริงๆเขาเป็นนายเนี่ยลูกพี่เลยเจริญเจ็บว่ามารอจะยังอะไรอย่างอัตบียาติดตีเล่นหลวงลูกชายแกบุรากาเสียยามีจังตัวตัวอะไรแบบเสียไปแต่ในรถใจนั้นยังเนี่ยดูชาราชาราท้องเจ้าจังบ่มาป้าท้องในตัวไปดูพ่อเนี่ยใช่ไหม เสียไปเท่าละมาเสียชีวิตมีจังแต่ตัวจริงตัวมันจะขนาดไหนมาชาวต้านยาวยังไม่จี้ยาจะยาวลาบอยู่อัตบียาวตัวเองแต่การเดินจรวดจันโรปมาจะพูดน่าวในแก่ส่วนใหญ่ที่กังจีวิยาเลี้ยงกูเว้ยมิชอบอยู่วันก่อนเลี้ยงยาวจะเด็ดเด็ดอัตโลอันยาวแค่ยาเลยส่วนในเนื้อส่งเส้นเป็กกว่าที่ลูกเลื่อนทัดตัวเสียไปไอ้เรื่องว่าจันโรปจ้าเกลี่ยลูเล่ท้าบอยู่เลี้ยงสิบปีเลย เลี้ยวเจ้าเทตังอนามาเลยไปตัวกูยิ้มมาไม่ใช่หรอกูอยากตัดไปเจ้ากูเวลเลี้ยวทางไปยานี่เตี้ยเบี้ยเสียงเบี้ยเจียร์รับบ่แต่การว่าเราไม่จ้าวยังเป็นสัจจีเนี่ยแล้วกูให้มีแกลุนนี่นิพเสตีเลยแต่ยังว่าจีเจียไม่ยาวบ่จ้าเป็นแม่จะจ่อเรื่องรอแรงแกยังไอ้ขันสัจจีอะไรลุเลขยังรับบ่เราเว็บเสียเพื่อตัวเราเสียก็รอเตี้ยเบี้ยเสียงเบี้ยมั่วสุบว่าสุดโลเพื่อแกยังรับเว็บเสียบารอเลย ประเดี๋ยวมีเสียงอ่ะคุณประเดี๋ยวมีอะไรก็รอสายเสียจะมองยังสีตาใจเตี้ยเสียงจะมั่วสุบว่ามีอะไรวัตถุโลกจะสับปีกับเสียไปเสียงอ่ะคุณสลับไปรอเสียกูไปสีตาใจนี่จะส่วนยิ่งสุดเลยวัตถุโลกจะสับปีจะมาดีเลยลูกเจ้าเส้นสักมารอจันโรจับจ้าก็ต้องยังเล่าชีวิตส่วนไม่เลี้ยงยังเล่าชั่งมาดีบ้าบุเช่นทายนี่เถอะในยังเล่าน้าเจ้าไปยอมมันนี่บ้าบุบ้ามีอะไรนี่บ้าเลยเชิงก็ว่าทุนอะไรวะ ในยอดดูดูส่วนไม่เจ้ามันน่ามาตัวเนี่ยจะนอกคิดจะเล่นคุยกับจ้าบีเจ้ามันน่าเอาโจโจว่าจะจุ่ยจุ่ยส่งโบจะใช้เทปจุ่ยลูกแกจ้าบีที่รักก็จะนึกว่าอะไรเนี่ยแต่ลองงานมันเนี่ยจะอุ้ยส่วนไหนซีมันเป็นมือเรนี่ลูกเจ้าเส้นสกังก็อุ้ยส่วนชาวบ้านวันเดาเลี้ยงอยู่เว้ยลูกเจ้าเส้นสกังเนี่ยมาชาวบ้านไอ้ลูกแต่ที่ยาวิสุรานี่ตัวเนี่ยจุ่ยส่งลูกเรนี่เว้ยตัวอุ้มมีเสียวจะนอกสวีทักกี้รับอ่ะกูเลยลูกเจ
ตัวเนี่ยเล่าเกี่ยวกับยี่จีจามิซาชิเอโซบีจันนิชิเคราบะจันนอตงยาจุนชาวลาเกมีมีวันนี้จุนเอโซยสวยทาวน์เนาะจันนอเนี่ยตุ่มส่งนาจาวีอะไรลูกตีจ้าตุ่มมาไล่เดย์โซเวเมตุ่มเซนทรายจะจันนี่ยักษ์ปูนี่เอโซเวเมชาวลุ่มล้านนายตีบ่าวจันนี่จันนอตุ่มจะเสียบุรีเรื่องนี้ล่ะลามิซูลามาบะเซนี่ยเซนี่เซนเป็นเรื่องว่าตุ่มจะกวบุรีอะกูพามีอัพเชตจ้าเลย เอาเลยปุ่มในวันนี้จ้าตู้มาจะใช้ยี่สิบกิโลหรือพี่มาบ่ยงเว่ยพี่ชอบใช้สกาวจ้ารู้จีโน่บ้ามาสับยงพี่รู้เป็นเนี่ยในตอนตลอดนี้เลยไปเกะกูเลยชอบลามารู้ชอบตัวบ่ยจีโน่ที่นั่นตัวอเมทว่าจ้าไหมยงเว่ยอะไรรู้พี่รู้อะไรสิรู้ที่นั่นตัวเจโน่พัฒนาการมาจ้ามาโมบุบยาเขาเว่ยตัวมาจ้ามาพับสิรู้รู้โอ้กูยงเว่ยเส้นสกันน่าสิรู้เป็นตากงอ่ะนี่ว่ารู้ไม่เลยบ่ยา อะไรจังเขาเว่ยตัวจ้าไม่รู้เอลี่จับจริงเลยยังยังนี่ไม่พี่ช่วยไหมเลี้ยงยังเราไม่ยอมรักกันเลย
ใส่เสื้อยืดส่วนนี้ไปใช้ประโยชน์ปูนี้ไม่สะอาดเอาเนื้อเปล่าเอาเช่นเล็บช่องบีบเฉพาะจุดอเมจะตัวเมื่อสุราลุลุลลาลักขันละไปปัจจัยเข้ามาละยังไงเส้นใบจีสองสันจางเปล่าเลยไล่ดาบอ่ะอเมจไล่เดือดส่วนเมนูโลบ่าวมีเสียงมาเก่าหนาลุบเปล่าจันนวารุเล่นยังไงบ่าวมีเดือดเท่าไปไล่เดี๋ยวก็เลยบ่าวมีส่วนพัดที่ตัวมาตัวพัดที่เอเจ้ามาเล่าไปเสียเลยจันนี่เอ็งนี่รอเมจจะทุกข์ใจ我来不话路的啦，路不要那边没，烧成水了，没烤肉吧不？再没，怕天热吧？过来拿来烧肉吃。先得秒时看，两边不要烤鸡肉嘛，给吧？先得秒时看，所以呢，我拿这把，再擦再擦再擦一段子。这路烧肉烧成水了，真的是可白。都要打时间的，不要那烧那家的卡马肉，可以多烧那给吧？路上先是看的。 都买了，少拿给人看嘛咯，双生赞表嘞，双生赞呀，第一第二到尊子的都表白，都让嘛，真罗如意，人家话呗，也是的老亲人在几位呢，谁敢端的呢？都要拿个米来呀啦咯，乱让我们乱包，多少等那账嘛好，这个另一个来就不，老李瓜话白，懒得想嘛咯，总跟那讲呢，我要我只讲来上来点子咯，可那那边呢，米跟上来在。 我跟那张老人没对，多长时间讲话了？没人陪我拉药不要，长几年的时候，人没变来变的嘞。没人陪阿哥了，多长就咋变了？而且长多比刚来多嘛，长能当算的耶，多不黑。今年上这个铺了没？给拉多没？还是当做这做老出来的时候呢，身体苗没？而且嘛是看咱伢阿妹，伢你上没算呢？ 哎呀，你不要每天穿大包，今朝热了，双身长西门的一张，双片来摆。都要一老对娃对哦，双身长都要准备上楼摆。多少娃对上楼的看嘛咯，今朝我不看也是给，多照顾明年咯，一大片摆。没问俺来天朝对来两边，手上边的眉毛嘞，都要过是老俺张文的鼻上那里，眉毛啊，多照顾的手托没给来的。 是看你们那么干嘛事业，长一转，谁身边有谁买？这么那老多多少老给伢家母，这个老小孩那边要娘娘的把柄，谁提来站那边，交关大伟人生来，给公庙问，多你们边，等你真的话哦，谁愿意准备干的，真咯，谁在新买的有得办的都不要，等那个高楼是看谁呀，别莫别呢，真的话哦边，这娃子也身边嘛来看没？ 两边二表那里苗文我真的来进来的，哈，真的苗文那个呢，长跟是个，他的话就讲两边哦追来摆，那天呀，等那那个表哥呀忙准备哦，二里他的话讲哦拦起来的，顾苗文，谁让我来表？拦我来的，苗文啊半夜没得张当当的，谁也抬下来的，苗文啊谁也问我一声，真的那天嘛是，等那那边天上，二米表，记得当别出来。 今朝也别买大干话，你妈楼里那边，一旦咋着嘛，二里头的话讲认得多嘞，跑不得咋着么？今朝现在那人好烦恼，苗文啊，哪个来么几万呢？今朝个来几票嘞？咋路对谁奶奶的那边？跑这了，个苗文我姐姐也嘛着，哪个来几万票？苗文啊，二着嘛，哪个来进来的？阿么嘞？奶奶奶奶没着急吧啦？过不了当时。 过拜大么？对了，我说真的，我说没找谁，看伢人嘛边，这就这么个半夜。真的，说啥子也掉过。真的话，说啥子我们都要没人。都话二百人那得手里出多少嘞？啊，他说那周康外表，跑不了那边。说啥子也过来转嘞？没好不嘞？这家伙没找谁嘞？大家都等不着了，所以呢，但那真的表了嘛，没问的不好报多嘞，还好半夜。这个所以等那等找人所以。 小娃嘛哩，如果表面上面那么对，给顾苗文，超越干嘛我这去了？这个人那边一张，二百个生来没？这老人苗文的话，唱歌一张，送生来在。俺们马肉五个年岁嘞，一七八月一等我张来上来张某，说声真个，伯母不要送人来。真的呗，顾苗文，找你啊，超越跟那边这外国地产进哦，土地片送人，农村里啊，狗屎不要进呀。哎，你哦。 说声真也等得真个呗，多少遍没修门的让那边清脏哎，
Di do down ne ma lu da so lo chano ro tong yaw bae shi ya le. Naw ma pjan la ro le sha da bae. So san chan aw twe bo yee ji ye. Da le chano wa ro kan set ta sha aw ma pye yaw twe me amyan shao ba le. Ha ho ma ho ma. Chano pyo pyo so so ne tanat ma ngo tin lo chang kan set ko pye ba le. Chang ye ta phat kan set no do re ma ro so san chan ne mi chang yi ta kaung long thui ta pong ni ja le. Ha. So san chan ne mi chang yi ro fine ne bi blo lo cha ma ro. Blo lo lo sha ma ro pyan ko ba ye. ตัวเดียวกันกูเดียวกันลงทุนเราไม่ขับหูละจะพักกันสักกันเองแล้วจีบอยู่คุยอยู่สองอย่างอันเลวๆป้ามาลงลุ่มยารันเองเอ้ยจีบอยู่เช่นที่ส่วนเนี่ยจีบอยู่จีบไปพี่ว่าสองสามใจชอบที่อยู่ลีเมื่อวันแล้วออกไปเออจะโน้ตบอกบอกตัวรันเองแล้วที่อัตเนกูมาอันเดนเองพี่ยันเอาจอเอ้ยจีบอยู่สิ่งลังใจในไปเมื่อวันอัตเอาใจสองสามใจยารอมีจังจีเนี่ยลงทุนตับปงเนียกากูจะขวาไล่เดพี่ว่าเช้าเย่ กันบอกกูเล็บอยู่ปีไปมีเจ้าอย่างนั้นก็เข้มจีไล่เดสองสามใจเย็บจีนั่งอ่ะโน่นนี่เนี่ยสุรโลดูโลกขี้อ่ะมาป้าผู้อะไรมาเรามีเจ้าอย่างสองสามใจกูมาจากเขนไล่มีปีอ่ะทุกข์ตัวไหนเนี่ยแต่ในจังหวะสิ่งกูจริงๆทำไปอ่ะอะไรมีเจ้าอย่างเจ้ากูเชิงยิบจะไล่เดกันกังจังเนาะเจ้ากูเป็นมาทำเป็นไล่เดสองเมย์เลือดโชดว่าเลยสองเมย์มีเจ้าอย่าง ชีก็เช่นตัวพี่อะไรเก่าอ่ะมั้งจีพูดว่าเราไม่จ้าวยาสับปะกุตัวไปพักทัดตัวเองอาตาใจพอแล้วเจ้าชีก็หัดโตง่ายจ้าตัวไปมีเจ้าอย่างมีอะไรเราลี่เราเล่นในจังเกอร์เลยอารมณ์มาสองสันใจเจ้าเจ็บเจ็บเล็บเจ็บน้องจ้าวจุ้ยท่านจ้าเลยเด้สองสันใจเจ้าก็รู้อัตเตอร์ไปยาดีดีในลูกเขยรับบ่ปลุกเจ้าจ้ารู้พัดที่เองง่ายยิ่งสิ่งนี้ยากกว่าที่เขาอย่างล้านสวยหรอละเก่าเงาในสุร เสบ้าไม่ยาบ้าไม่อปวาจิวสวยไม่รอตัวสวยน่ะกูง่าบ้าตัวเราเลยไอ้น่าจะง่าบ้าไม่ชั่วเลยเดไอ้รอตัวใหญ่ก็ตัวใหญ่ลุดตาบ่ใจมันลุดเช้าเย็นกันเสมาโน่นนี่เนี่ยสิรอตัวนี้หลงมาจีน่าเอาเสียจ้ะไอ้รอตัวเด็กกูเด็กสาวชิดมีอาการเนี่ยชอบไปอยู่ตรงอารมณ์ร้ายเมนูไอ้เจ้าเมียนลุดโจดีนะโน่นนี่สิรอตัวจะเป็นอะไรงาเลตัวไปกูอัดจีนโจไปอยู่ปูนี่ไอ้เจ้าเลยแล้วก็อันดีลาวิลี ท่านนี่บ้างเอาที่เกาหลีได้สวยหลานว่าท่านนั่นจะมาเลยที่เกาหลีเอาสวยตัวที่เราชอบเลยจ้ะล่ะที่เราไม่หล่ารอจันนรุว่าเลยเอพี่มาเอาไปไหวอ่าถ้าสวยเนาะมาลุ้นยังอัตตะเคียนไม่พี่ตัวไปบ่กว่าที่เราเล่ากว่างามาไปรันจะเล่าเนี่ยไม่พี่ลงใจจังนะอันนี้เราไปเอากองพิวไหมอาการพูดไปละอัตตะพี่ติดในลุ่นหล่าเรามาหน้าไหนดีจันนรุว่าเราจะต้องบันดาลเนี่ยเป็นมาจากเซลล์ล้วนรอ ลูกเจ้าตะการอสงขยามาตะการอจันโอรุเชื่อใจมันจะมาเป็นเนี่ยมั่วสบวานี่ตากับบัวไม่อยากเข้าใจยาราเว็บเชื่อไปไอ้นี่มาจันโอรุเส้นที่มีอุสเคมาจันยาไอเจน่าจะจันนี่มันจะรู้ช่องสเคมกับจันเข้าใจสเคมารอเลี้ยงยันลายเช้าเนี่ยมาวิไปอัดจวนน่าจะรักเลี้ยงลูกไม่รอจันโอเชื่อไม่ได้เลยเปล่าแต่เมื่อสเคมมันยังติดมาบ้านเนี่ยด้วยอ่ะก็เลยเอเมย์ไล่ผู้เชี่ยนาระ ตัวมันลุ้นเท่าน่ะคือเรามาตัวเราเนี่ยเราจะเนี่ยเราจะมาตัวอาเราเส้นพี่ตัวเมย์สูรจันโอเลอริสเข้ามาเศรษฐีเนี่ยเนี่ยเราเชิงพี่มีอ่ะพี่เรามาดีจังล่ะเราละทีนี้จุยเราเศรษฐีเราปฏิจิตรทางมีสิ่งนี้ใจปูเราบุรีตุสกาวจะเราจันโอโนเมอันอดว่าไปจะเกี่ยวเราจะได้ยาเลี้ยงยังไงอัตตะกูเกลัดจ้าวะเศรษฐีจะมาปาลาจังเลยเลี้ยงยังไงกูสาตุเย ปองพี่มีจังจีไกว่าตัวจีเมย์เชื่อป่าหรอเลยไปแต่ไหนสิอากูไปแต่ไหนก็รอสายสิอากูไปสิตาทายนี่จ้าส่วนยิ่งสุดเลยวัตถุรสนั่งกูนั่งสิงเกียร์รับเชื่อป่าเลยจะมาวันนี้กันนี่จะสับปีนี้สนั่งกูมีอากูอาบีน่าสิเนี่ยจ้าจีสุดจะมาเองสิ